이게 바로 진정한 한 끼. 밥과 계란을 완벽하게 즐겨보세요. 먼저 대파, 애호박, 양파, 당근, 슬라이스 햄을 잘게 다지고 팬에 식용유를 두른 뒤 대파를 넣어 파기름을 내주세요. 다음은 당근, 햄, 양파, 애호박을 차례대로 넣고 고슬고슬하게 볶아줍니다. 이제 밥을 넣고 굴소스, 설탕을 살짝 넣어 간을 맞춰주세요. 설탕을 살짝 넣으면 감칠맛이 폭발해요. 다 볶음밥은 잠시 식혀주고 계란을 깨서 우유와 소금을 넣어 섞어주세요. 약불에서 계란물을 부어주고 볶음밥을 패티처럼 올려준 뒤 계란이 흐르지 않게 익었을 때 밥 위에 덮어주세요. 양면을 노릇하게 익혀주면 어때요? 호떡처럼 생겨서 한 입에 곧바로 베어 물고 싶지 않나요?